코골이 방치하면 수면 무호흡으로 이어집니다. 코골이는 단순한 수면 습관 문제가 아닙니다. 특히 60대 이후의 코골이는 기도협착, 만성염증, 수면 무호흡으로 이어질 가능성이 높아 반드시 관리가 필요합니다. 많은 분들이 코골이를 피곤해서 생기는 현상으로 넘기지만 실제로는 목과 기도 주변 조직의 부종, 점액 증가, 근육 이완이 복합적으로 작용한 결과입니다. 의사들이 코골이 상담에서 가장 먼저 확인하는 것은 수면 환경과 함께 음식 습관입니다. 어떤 음식을 먹느냐에 따라 기도 염증과 부종이 심해질 수도 있고 반대로 부기를 줄이고 호흡을 편하게 만들 수도 있습니다. 오늘은 의사들이 실제로 권하는 코골이 예방에 도움이 되는 음식 5가지를 지금 바로 공개합니다. 첫 번째 음식은 생강입니다. 생강은 강력한 항염작용으로 목과 기도 점막의 붓기를 줄이는 데 도움을 줍니다. 따뜻한 생강차는 잠들기 전 호흡을 편하게 만들어 코골이 완화에 효과적입니다. 두 번째 음식은 꿀입니다. 꿀은 목 점막을 부드럽게 보호하고 염증을 완화하는 역할을 합니다. 취침 전 소량의 꿀을 따뜻한 물에 타서 마시면 기도 자극을 줄이는 데 도움이 됩니다. 세 번째 음식은 파인애플입니다. 파인애플에 들어있는 브로멜라인 성분은 점액분해 작용이 뛰어나 코막힘과 가래를 줄여줍니다. 과다 섭취보다는 소량 섭취가 적절합니다. 네 번째 음식은 마늘입니다. 마늘은 면역력 강화와 항균 작용을 통해 만성 비염이나 기도 염증을 완화해 코골이 빈도를 줄이는 데 도움을 줍니다. 조리해서 섭취하면 자극 없이 효과를 볼 수 있습니다. 다섯 번째 음식은 따뜻한 허브차입니다. 캐모마일이나 페퍼민트 차는 긴장된 기도 근육을 이완시키고 호흡을 안정시키는 데 도움을 줍니다. 특히 겨울철 건조한 공기로 인한 코골이 예방에 효과적입니다. 코골이를 줄이기 위해서는 음식과 함께 몇 가지 생활 습관도 중요합니다. 자기 전 과식과 음주는 기도 부종을 크게 악화시키며 엎드리거나 바로 누운 자세 역시 코골이를 심하게 만듭니다. 적절한 수분 섭취와 실내 습도 유지도 반드시 병행해야 합니다. 코골이는 단순히 소리의 문제가 아니라 수면의 질과 심혈관 건강까지 영향을 미치는 신호입니다. 오늘부터 식습관과 생활 습관을 함께 관리한다면 코골이로 인한 불편함을 충분히 줄일 수 있습니다. 작은 변화가 깊은 잠을 되찾는 첫걸음이 됩니다. 오늘도 건강한 하루 보내시고 도움이 되셨다면 구독과 좋아요 부탁드립니다.